오늘 저녁 에어컨 속에서 마지막 잔다. 제가 서울구치소에서 3년 살아봤는데 에어컨이 없어요. 얼마나 더운지 아세요? 와 그래요? 와 너무 기분 좋은 얘기다. 진짜 진짜 더워요? 엄청나게 더운데 천장에 조그만 선풍기 하나가 뱅뱅뱅 돌아가고 시간 되면 또 꺼져요. 제한이 있구나. 그거 너무 좋다. 잘 수가 없으니까 같이 붙어있는 화장실에 가서 밤낮 물 떠가지고 하는데 또 그렇게 쫙쫙 끼얹으면 교도관이 시끄러워. 하지 말라고. 당해봐야 돼. 여름은 지옥이야 지옥. 아 지옥이에요. 그래서 가봐라. 오늘 저녁에 에어컨 더블로 틀어놓고